মোর দাদার অস্থিহান যেপেইত আছে, ঔপেইতেই এরে পাঠ এহান চলেছেহান। আজিকার পাঠ এহান দাদার নাঙে কাত করানি। আচরণ করিয়াও যদি না, এহান যদি উত্তমা ভক্তি, এহান যদি সাধ্য বস্তুহান না, আর স্বধর্ম ত্যাগ করিয়াও যদি না, কৃষ্ণে কর্মার্পণ করিয়াও যদি না, ঠিক আছে, জ্ঞানশূন্য ভক্তি, জ্ঞানমিশ্রা ভক্তি, ভক্তিবাদ জ্ঞানমিশ্র। হ্যাঁ, রামানন্দ জ্ঞানমিশ্রতে কিয়া মাততা? মিশ্র জিনিস ঔতে কোনহান? বিষয়। জ্ঞানের সহিত বিষয়কে মিশাইয়া, জ্ঞান এবং বিষয় দুয়োটাকে মিশাইয়া যদি সেবা করা হয়, মহাপ্রভু মাতে সেরকম মাঝে চুয়াখানি বরানির সমান, বিষয় ইয়াতে চুয়া নাই, সেরকমতে অমৃত নাই, সেরকম মাঝে চুয়া বরানির সমান অই নাই। কথা বুঝবা? এহান জ্ঞানমিশ্র। উদাহরণ, আহান বেলেগ প্রভু। এহ বাহ্য বুললে মাই তারা আহান বেলেগ কোনহান? জ্ঞানশূন্য ভক্তি। জ্ঞানশূন্য ভক্তি। জ্ঞানশূন্য ভক্তি বুলে মহাপ্রভু কত আহান করে মাততা। জ্ঞানশূন্য ভক্তি মানে কিসাদে? যদি জ্ঞানশূন্য ভক্তি বুললে ঔ কিসাদে? প্রভু গীতাহানর মাঝে প্রভু মাতে গেছিল কেন? কোনহান? ব্রহ্মভূত প্রসন্ন আত্মা ন শুচতি ন কাঙ্ক্ষতি। মাতেতা। ব্রহ্মভূত প্রসন্ন আত্মা ন শুচতি ন কাঙ্ক্ষতি। সমঃ সর্বেষু ভূতেষু মদ্ভক্তিং লভতে পরাম্। মদ্ভক্তিং লভতে পরাম্। খানিয়া সকল গাউপেই। খানি পাহান। চাইর ভাগের ভাগ আহান সকল গা। আনা সকল গাউপেই। কুঙানা সকল সুতা বুঝলো। হাতে কুঙানা সকল। চাইর ভাগের ভাগ আহান সকল। তাহলে জ্ঞানের কোনো অর্থ নাই, জ্ঞানের কোনো অর্থ নাই। হাতে জ্ঞান মহাপ্রভু মাতেরতা, জ্ঞানের সহিত যদি শূন্য হওয়ার লগে যদি জ্ঞান যদি একা হইয়া শূন্য হইয়া থাকে বাকিটা, তাইলে তে তোর এহান নাই তো। তবে আহাতে ওই শূন্য হইলে তো জিনিস আনা হইলে আরো শূন্য হইলে কোনটা? অর্থাৎ বৈরাগ্য। বৈরাগ্য না আসিলে এই বিষয়কে শূন্য করা যায় না। অতএব জ্ঞান শূন্য বুলে তো শূন্য মানে কি হইতা? বৈরাগ্য আসিল বলিয়া শূন্য হইল, বৈরাগ্য না আসিলে শূন্য হবে না। উভয় মহাপ্রভু মাততা। এও হয়। এও বাহ্য মূলক হয় এতক্ষণ। এটা আমি মাতে বাহ্য মূলক হয়। জ্ঞান শূন্য মূল আরো আখানি হয়। কোনটা? শুধু বৈরাগ্যটা। শূন্য কেন হইল? শূন্যটা কেন হইল? বিষয় আর নাই। শূন্যটা হইল বিষয়। জ্ঞানটা বর্তমান থায়, লগে যে চহার পাত্র সকসিল নাই বিষয়হান, বিষয়হান শূন্য হইল বুলিয়া। কেন শূন্য হইল? ওটা বৈরাগ্য আসিল বুলিয়া শূন্য হইল। বৈরাগ্য না আসিলে, ত্যাগ না আসিলে বিষয়কে শূন্য করা যায়? বৈরাগ্য না আসিলে, ত্যাগ না আসিলে কি বিষয়কে শূন্য করা যায়? অতএব মহাপ্রভু মাততা, তোর হাতে কাহান আছে, জ্ঞান, বৈরাগ্য আছে, ত্যাগ আছে, আর বিষয়টা শূন্য করলে নাই। হায়, অতএব তোর হান এও হয়। খানিয়া করলো তোরে হান। খানিয়া করলো। সুধা বৈষ্ণব। কথা আনতে মহাপ্রভু রামানন্দ। আরাখানি আগুইয়া মাতলে, আরাখানি আগুইয়া মাতলে, উড়োতাই, সুধা বৈষ্ণব, রামানন্দ আক্রমে আগুইল, মাতেরতা। এহো, হয়, আগে কহার বুলতে মাতেরতা, প্রভু প্রেম ভক্তি সর্বসাধ্য সার। প্রেম ভক্তি সর্বসাধ্য সার। সুধা বৈষ্ণব। যে প্রেম ভক্তি সর্বসাধ্য সার বুলতাই মহাপ্রভু জোর কহির পানি ফেলল। কিয়া? কৃষ্ণকে পাইবার মাত্র দুইটি উপাদান, একটা হইল প্রেম আর একটা হইল ভক্তি। আর জগতে কোনো উপকরণ না। ক্ষোপায় আয়ুহীন। নরোত্তম ঠাকুর মাতেরতা, জল বিনু মীন যেন দুঃখ পায় আয়ুহীন, প্রেম বিনু সেই মত ভক্ত, চাতক জলদ গতি, তেমতি একান্ত রীতি, যেই জানে সেই অনুরক্ত, লুব্ধ ভ্রমর যেন চকুর চন্দ্রিকা হেন, সেই মত প্রেম ভক্তি রীতি। লুব্ধ ভ্রমর যেন চকুর চন্দ্রিকা হেন, পতিব্রতা জন হেন পতি, অন্যত্র না চলে মন। যদি একবার অন্তরে প্রেম আসিয়া পড়ে, একবার যদি অন্তরে প্রেম আসিয়া পড়ে, অন্যত্র না চলে মন, যেন দরিদ্রের ধন, সেই মতো প্রেম ভক্তি রীতি। অন্যত্র না চলে মন, সেই বাজারে প্রেম কোনোদিনও আসন পাতিতে পারে না। যেই বাজারে ভক্তি নাই, সেই বাজারে প্রেম কোনোদিন আসন পাতিতে পারে না। সুধা বৈষ্ণব। তাতে মহাপ্রভু জোর কহে পানি বেড়ে মাতেরতা, কৃষ্ণ প্রাপ্তির দুইটি মাত্র পথ, যদি ভক্তি আনয়ন করিতে পারো, তাইলে প্রেমের জানালা, খিড়কি আহাতে প্রেম আইয়া হমিতে যাবো। খিড়কি আহাতে। যতই জগতের দরজা বন্ধ করে রাখো না কেন, যে কোনো ছিদ্ররন্ধ্রে প্রেম আসিয়া সেখানে প্রবেশ করিবেই করিবে। ভক্তির আসন যদি পাতিয়া রাখিতে পারো, ভক্তি মানে কি? আসন। ভক্তির আসন, হৃদয় সিংহাসনে যদি ভক্তির আসন পাতিয়া রাখিতে পারো, প্রেম আসিবেই আসিবেই। প্রেমকে আর ডাকিতে হয় না। মধু থাকিলে ভ্রমর নিমন্ত্রণ করিতে হয় না। তদ্রূপ ভক্তির আসন যদি পাতিতে পারো, প্রেম বুলে তো মধু নাই প্রেমতে, কৃষ্ণ প্রেম তো মধু। আমি যে এই ভ্রমর সন্ধানে সন্ধানে আইতেই বলে। তাই প্রেম এবং ভক্তির সম্পর্ক আর মাতেছে না। মহাপ্রভু হারপানি বেড়ে মাতেছে রামানন্দ আখানি তুলল। রামানন্দ, এতা পেরা নীলাচলেত্ত সমস্ত গোদাবরী তীরে দক্ষিণ দেশে, এতা বি আঙকরে আঙকরে উল্টা সার্বভৌম ভট্টাচার্য মাতল, একমাত্র যে কৃষ্ণতত্ত্ব, রাধাতত্ত্ব, প্রেমতত্ত্ব, লীলাতত্ত্ব, রসতত্ত্ব, তত্ত্বগো এহান পাঁচহান, এই পঞ্চতত্ত্ব এতা, রাধাতত্ত্ব, কৃষ্ণতত্ত্ব, লীলাতত্ত্ব, প্রেমতত্ত্ব, রসতত্ত্ব, পঞ্চতত্ত্বের সন্ধান পাইতে চাও প্রভু, গোদাবরী তীরে রামানন্দ লখাই দিল যা বুলিয়া মাতবার তোরা লুদা, মোর বুকগ ফাটিয়া হারপানি পুরানে গুলা আইনি আলিঙ্গন আহান দিং নে। আইনি আলিঙ্গন আহান দিং নে। সুধা বৈষ্ণব। ইয়া, রামানন্দ কে? রামানন্দ কে? সুধা বৈষ্ণব। রামানন্দ ইলতাই ব্রজভাব আহান, পুরভাব আহান। রামানন্দর ভিতরে ব্রজের ভাব আহানে, পুরভাব আহানে বিরাজ করের। কুঙ্গ ব্রজের ভাবে বিশাখা সখীর স্বরূপহান অইতে রামানন্দ। আরেক অর্থে পুরভাবতে কুঙ্গ? অর্জুনের ভাবে ভাবিত রামানন্দ। পুরভাবে অর্জুন স্বরূপ, ব্রজভাবে বিশাখা স্বরূপ। সুধা বৈষ্ণব। এখানে পুরভাব কিসাদে আইতা? রামানন্দর ভিতর পুরভাব কিসাদে আইতা? কিতাব আদি নাই। অর্জুন দ্বারকাত প্রভুরে উনানি দিতে। দ্বারকার মাঝে প্রভুরে উনানি দিতে। সামুয়া দিতে, যমুনার পারে পারে দ্বারকা, তা না সুধা বৈষ্ণব। যিতে হাতে দ্বারকা যিতে যাও না। যমুনার পারে ঘর মাতে কৃষ্ণ বিরহানলে দগ্ধ ইয়া ব্রজগোপী এতা পারে পারে। দিবানিশি জ্ঞান নেই, নয়ন জলে গাড়ি ও চুপচুপা তিঙিয়া, বরণে যেমন বরণ দিলে তিঙিয়ার সাথে কৃষ্ণ প্রেম অশ্রুয়ে তিঙিয়া, হা কৃষ্ণ, হা কৃষ্ণ বুলিয়া, অন্ধ ইয়া আসি ব্রজগোপী হাত তুলিয়া, যমুনার নীল জলে দিয়া, কালা পানি নাই, উপে সেয়াগ দেখতে হবে, প্রভুর সেয়াগ পারা দেখিয়া, কেহ কেহ যমুনার জলে জপ দিতরা সময় মাঝে, আর থানা মাঝে থাপারা ধরে বেলিয়া, হা গোবিন্দ, হা প্রাণনাথ, হা কৃষ্ণ গোপীনাথ মদন মোহন দাহে দাহে বিশাখা সখিয়ে থাম্পান দুগো দিকে ততর বেলিয়া, হা গোবিন্দ, হা প্রাণনাথ বুলিয়া, কদম্ব বৃক্ষ মূলে, তমাল বৃক্ষ মূলে উবাইয়া, যমুনার নীল পানি চেয়া চেয়া, গোবিন্দের ডাকে প্রাণ আত্মা হারাই আছে সময় এনার মাঝে। অর্জুনে ওই যমুনা পারে বাস যারগা সময় ওরা ডাকতে দে, ব্রজ সখী তারা করে তারা। জাগা আহান দিল তার না, উত্তর আহান না। যমুনার পথ এগোই আছে, ভাবে আত্মা হারায় না, আমরা তো। বরিষার বরণ যদি হাই পানি ধারানো পরের সময় বানা মাঝে। কৃষ্ণ প্রেমে মাতোয়ার আত্মহারা আছে সময় বানা মাঝে। অর্জুন ডাহের তারা সঙ্গে ওরা। বিশাখা। যাতে বিশাখা চিনে না? না চিনে। ডাক আহান, দুহান, তিনহান, চার, উত্তরহান না। একেবারে নির্বাক আলোয়া বিয়া না ছিল। সুধা বৈষ্ণব, অর্জুনর গাড়িগর মাঝে। মি অর্জুনে ডাক আহান দিতে দেবরাজ ইন্দ্র উঠিয়া উবারো। দেবরাজ ইন্দ্র উবারো। আসো না। স্বর্গ মর্ত্য পাতালে ত্রিভুবন জয় করি আসো মি অর্জুন। কিত্তাও নেই বেয়া পাও, মোর ডাকে আমার উত্তর না। কতি মি এগোরা উত্তর হইল তা বলে, কারো তো কারো হইল। কারুগো তো কারুগো কারো। গাণ্ডীবনাথ কারুগো জুড়িয়া, এ সখী এগর বক্ষস্থলে কারুগো বিদেইল তো করে আর না। অর্জুনর আতহানাত লুকুলি কারুগো ব্রহ্মাস্ত্রগো নাই। অস্ত্র বুকর মাঝে গিথিয়া জোর জোর ধারালো এরকম পুরানি করলো। সখীর গাড়ি উবা আছে, সখী ওর গাড়ি কোনো হেলনাহান, অবচেতনাহান নেই। ইয়া, এগোতে বহিরঙ্গগোতে আস্তা দেহগোতে প্রভুরাঙ্গাত করে কৃষ্ণময় আছে দেহ। কৃষ্ণময় আছে দেহ। এগোর মাঝে এতা মা অর্জুনর ব্রহ্মাস্ত্র বুকর বিজা পেক না করলো গাড়িগর মাঝে। ইমা হা গোবিন্দ, হা প্রাণনাথ বুলিয়া জোরে হাসতে হাসতে অর্জুন ডরিয়া দিল। মোর তারা অস্ত্রগো। তিন লোক কাপতারা মোর খোলা এহানর মাঝে, মোর অস্ত্রগো। বেবা হিরোরা চুলা গাছ না হিললি। শ্রোতা বৈষ্ণব, অর্জুনেগো ডর পেয়া দিলা লইয়া তা নাচিল। এমনি দিল অস্ত্র হইছে, বেবা ওর গাড়ি যদি চুলা গাছে ভ্রূক্ষেপও যদি না, এরকম হইল। শ্রোতা বৈষ্ণব, অর্জুন ইরাবিরি চালাক অইয়া প্রভুরাঙ্গে দ্বারকার মাঝে। শ্রোতা, প্রভু ঘরের ভিতরে ফামহানার মাঝে উবুরি ফামহানাত পরে পড়িয়া প্রভু রাধে, রাধে, রাধে জল করে। ফামহানাত পড়িয়া প্রভু রাধে, অর্জুন রাধে, দুয়ারি পালে পথ করে না নাই। গিয়া প্রভুরাং তাতে এ ঘটনা আছে, তাতে রোমাঞ্চ আছে নাই। রাধে রাধে ফামহানাত পড়ে সল করার সময় ওহানাত প্রভু গিয়া, প্রভু কিতা করর তা বলতে, ইতাও নাটক রে, মোর বুকেও ফাটিয়া লাগা। মোর বুকেও ফাটিয়া লাগা। কিতা ইয়া, যমুনার পারে যে সখীগো গাড়িগো দিল নাই, তের তাতে ভ্রূক্ষেপও নাই, মোর বুকও ফাটিয়া লাগা। হ্যাঁ, প্রভু আছে নৌকা মি গাড়িগো দিল, আর গাড়ি তো তের ভ্রূক্ষেপ হারপেয়া নাই। আরে, ইতা, তি কিতা হারপেইতে ইতা? ব্রজের মাধুর্য প্রেম তি কিতা হারপেইতে ইতা? ব্রজের মাধুর্য প্রেম তি কিতা হারপেইতে ইতা? এই যে হা কৃষ্ণ, হা গোবিন্দ, হা প্রাণনাথ বুলির সময় আছে, যতক্ষণ ততক্ষণ কৃষ্ণ নাম স্মরণ করি যাতে, মি তে তের ভিতরে বিরাজমান থাইলু আছে। তোর কারো গতি না লাগেছে, মোর মুখ লাগলো। ঠিক আছে, কারো গতি না লাগেছে, মোর মুখ লাগিল। শ্রোতা বৈষ্ণব, অর্জুনে মাতল না। এই ব্রজের প্রেম কি জিনিস, মি অর্জুনে হারপানি মনেইল। অর্জুনর আতহানর ব্রহ্মাস্ত্র বুকত বিদাইতে গিয়া, যার ভ্রূক্ষেপ চলে, গাড়ি মাসিয়া চলে যাবে, হান্না পেল মানু। কোন কৃষ্ণ প্রেম, কৃষ্ণ প্রেম জিনিস ওর কি জিনিস, মাধুর্য প্রেম ওর কি আর, ব্রজরস এর কি আর, প্রভু হাব্বিতা বেলা মি আর হারপানি মনেইলু। যে প্রেম রশিদে আবদ্ধ হইলে প্রভু, মি যমুনার পারে বৃন্দাবনে কারো কাছে শুভ, দ্বারকার মাঝে ফামহানাত থাইয়া বুকর জ্বালা যন্ত্রণা সহ্য করে নোয়ারো। এমন ভক্তের মর্যাদা আর কি আর, এই ভক্তগর ভক্তির সীমা ও মর্যাদা হারপানি মনেইল আর প্রভু মাততা। এ যুগেতে হারপা নারতে, পরবর্তী কলির মাঝে মি রাধা কৃষ্ণ মিলিত তনু গৌর ইয়া যিত উপে, ও সখী ওরা অনুগত ইয়া, দ্বীপের মাঝে, নবদ্বীপের মাঝে জন্ম হইছা। ও দিন বিশাখা সখীরাং অনুগত ইয়া, আজি রামানন্দ বিশাখা ব্রজের ভাবে অষ্ট সখীর বিশাখা সখী রামানন্দ অর্জুনে আশ্রয় করিয়া পুরোভাবে অর্জুনের বিশাখা সখীর মূর্ত বিগ্রহ হইল রায় রামানন্দ। রায় রামানন্দ, শ্রোতা বৈষ্ণব, রামানন্দ মাতাটা উপে আগে আলিঙ্গন করিং বললো সময় না। রামানন্দ মাতাটা, প্রভু, মি কিত্তাও নেই দাসগো। মি দাসগো। এই ওরে প্রভু আলিঙ্গন করলে না। ভগবানর শ্রীঅঙ্গ আলিঙ্গন করার মতো ভজন মোর গাড়িগত নেই প্রভু। সাধন মোর গাড়িগত নেই। সেবাও নেই। অন্য কোনো অনন্ত জন্মের কর্মে সুকৃতিও নেই। প্রভু এ মোরে আলিঙ্গন করবে, ও সুকৃতি মোরাং নেই বলে রামানন্দ ডিগল হইয়া পড়ে যেন মাটিয়া আমাকে। ডিগল হইয়া পড়ে লুপে, পাম্পলি তুলে দিয়া মাতের তা, অন্তরের তৃষ্ণা নিবারণ নাসে। তি মোরে ফুটানাত ফুকর তৃষ্ণা নিবারণ নাসে মাত, এহ উত্তম। প্রেম ভক্তি সর্বসাধ্য সর্বলোভে, এহ উত্তম। আগে কহার। এহ উত্তম আগে কহার বললো সময় শ্রোতা বৈষ্ণব। রামানন্দ এই মাতে তাও পেয়ে। নিক্কা মাতিয়ার বলে রেখে বইলে, শান্ত দাস্য সখ্য বাৎসল্য মধুর, বৃন্দাবনে শান্ত নেই বলেছিলাম না ওইটা? দাস্য সখ্য বাৎসল্য মধুর বৃন্দাবনে আছে, শান্ত রস নেই বলেছিলাম না এদেরকে? আজি রামানন্দ প্রমাণ দের তা। এহ উত্তম, আগে কহ আর বলো তাই। লগে লগে রামানন্দ মাতা প্রভু দাস্য প্রেম সর্বসাধ্য সান্ত্বনা মাতলো। সান্ত্বনা মাতলো। দাস্য প্রেম সর্বসাধ্য সার। এহ উত্তম, আগে কহ আর। বুলে, সখ্য প্রেম সর্বসাধ্য সার। এহ উত্তম, আগে কহ আর। প্রভু বাৎসল্য প্রেম সর্বসাধ্য সার। শ্রোতা বৈষ্ণব, আরাকখানি প্রভু আগুয়ে, রামানন্দ আরাকখানি আগুয়ে মাতনি। আরাকখানি আগুয়ে মাতনি। মোর অন্তরর খৌরাঙর না মিটির বুলে মাতে গা। প্রভু, মাধুর্য প্রেম সর্বসাধ্য সার। মাধুর্য প্রেম সর্বসাধ্য সার বুলল গা ঔহানর মাঝে মহাপ্রভু দিক বিদিক নেয়া উদণ্ড নৃত্য উভয় রাধানি অকরে না কোনো অকরে মাতের তা। রামানন্দ, এহানর গজে থাইলে আর মাতনে হুনিং নে। এহানর গজে থাইলে আর মাতনে হুনিং নে। কিয়া? কি মাধুর্য কান্তা প্রেমর গজে আর কি ভজন আছে, সাধ্য বস্তু আহাতা? নাই। মাতানি মনেইলে তা। কুহান? ভাব, মহাভাব, মাদনাখ্য মহাভাব। হুনানি মনেইল শ্রীমতী রাধারানীর নাঙে, হুনানি মনেইল তা প্রভুয়ে। শ্রীমতীর নাঙে হুনানি মনেইল পেই। রামানন্দ উত্তরান্ধের তার পাবেলিয়া, প্রভু, ইহার আগে পুষে হেনজন, কান্তা প্রেমর গজে পুষে হেনজন, এতদিন নাহি জানি জগতে আসয় ভুবন। ইহার আগে পুষে হেনজন, এতদিন নাহি জানি আসয় ভুবন। তাহার মধ্যে রাধার প্রেম সাধ্য শিরোমণি, যাহার মহিমা ত্রিজগতে বাখানি, অকই তব কৃষ্ণ প্রেম যেন জাম্বুনদ হেম, সেই প্রেমানি লোকে না হয়, যদি তার হয় যোগ, কভু তার না হয় বিয়োগ, বিয়োগ হইলে কেহ না জিয়।